బంగారం మాఫియా టాక్టికల్‌గా అడ్డదిడ్డంగా పెంచేసినటువంటి బంగారం ఇప్పటికి హెచ్చు తగ్గులకి లోనవుతోంది. అయితే ఆ మధ్యన 1,50,000కి వెళ్ళిపోతుంది, 2,00,000కి వెళ్ళిపోతుంది అని ప్రజల్ని భయపెడితే ఇప్పుడు పడిపోతుంది అన్నటువంటి అంశాన్ని క్వాంటమ్ ఎంఎఫ్ చెప్తోంది. పసిడి ర్యాలీకి బ్రేక్ పడే సూచనలు కనిపిస్తున్నాయి. వచ్చే 2 నెలల్లో డాలర్ల పరంగా పసిడి ధర 12-15% వరకు తగ్గే అవకాశం ఉంది. క్వాంటమ్ మ్యూచువల్ ఫండ్ తన నెలవారీ నివేదికలో చెప్పింది. మంగళవారం అంతర్జాతీయ మార్కెట్లో ఔన్స్ 31.10 గ్రాములు మేలిం పసిడి ధర $3,350 వద్ద ట్రేడ్ అయింది. ఏడాది ఏప్రిల్లో రికార్డు స్థాయిలో నమోదైన $3,500తో పోలిస్తే ఇది $150 తక్కువ. భారత మార్కెట్లో కూడా ఏప్రిల్లో ఎగువన ట్రేడ్ అయిన 10 గ్రాముల మేలిం బంగారం ప్రస్తుతం 1,00,000 దిగువన ట్రేడ్ అవుతోంది. అయితే మధ్య దీర్ఘకాలిక పెట్టుబడులకు మాత్రం బంగారం ఇప్పటికీ ఆకర్షణీయంగానే కనిపిస్తుంది. క్వాంటమ్ ఎంఎఫ్ తన నివేదికలో చెప్తోంది. ప్రధాన కరెన్సీలతో పుంజుకుంటున్న డాలర్ మార్కెట్ రేటు, అమెరికా చైనా సుంకాల యుద్ధం మోస్తున్న అంచనాలు, కొనసాగుతున్న లాభాల స్వీకరణ అమ్మకాల కారణంగా బంగారం ధరలు పడిపోయేటువంటి పరిస్థితి ఉందని చెప్తున్నారు.